นั่งลงลูก นั่งลง ครับ ครับ นั่งลง จับ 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 เอาเก็บให้แม่ใส่กระเป๋า อ้าว อืด จะอืด ตาฮีโด ตาฮีโด เอาเถอะ ข้างหู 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 ว่าตาฮีโด ตาฮีโด ว้าย ตาฮีโด เอาเถอะ ลองอะไรก็ไม่เป็น ว้าย ตาฮีโด ตาฮี ตาฮี เอาอย่างเอาเลย พาเขาเลย ตาฮีโด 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 กดกล่องเลยบวก เงินกล่องเลย โห โห บัดพ่อกับแม่ใครได้กินลูกหลายกดกล่องเลยบวก เงินกล่องเลย โห โห กินข้าวเลย เดี๋ยวแล้วปิดเพลงให้แล้ว โห โห ดังมากเลยด่วน ปิด โห โห นี่เป็ด โห คนที่เป็ด คนโห คนโห ดังมากเลยด่วน นี่เป็ด โห โห นี่เป็ด โห โห นี่เป็ด นี่เป็ด โห โห คนที่เป็ด คนโห ที่เราว่าพาน้องกลับไปเรียนเถอะ ว่าซั่น เออ ก็เมื่อยๆ นะ ก็ขอบคุณอยู่ ก็มันคันละฮ้อนมื้อมัน พี่น้องเอ้ย ข้อยก็ยังบ่ฮู้ว่ามันสิเป็นแนวใด คือข้อยเว้าแหละ ชีวิตครอบครัวข้อยเดี๋ยวนี้มันมรสุม เจ้าเข้าใจข้อยแหน่เด้อ เออ ทุกสิ่งทุกอย่างนะ มันมรสุม มันมรสุมคัก บ่มี ข้อยบ่อยากมานั่งเว้า มานั่งอธิบายอิหยังหรอก คือซุมเจ้าอยากให้ข้อยมาเว้าอันนั้นอันนี้หั้นแหละ เออ ข้อยบ่อยากเว้า ข้อยเมื่อย ว่าซั่นซะ เออ เว้าแล้วซุมเจ้าก็บ่ได้ว่าข้อยดี ขนาดข้อยบ่ได้เว้าหยังใส่ไผ ซุมเจ้าก็ยังว่าข้อยไปเปรียบเทียบใส่ผู้นั้น ตีกระแสะผู้นั้น ตีแซะผู้นี้ แค่ข้อยเว้านิดเดียว ซุมเจ้าก็ยังว่าข้อยแซะ บัดคนอื่นหั้นนะ ออกมาด่าครอบครัวข้อยนะ ออกมาเว้าใส่ข้อยหั้นนะ ซุมเจ้าบ่ได้ว่าเขาแซะข้อย บ่ได้ว่าเขาด่าข้อยเลย ซุมเจ้าบอกว่าเขาสั่งเขาสอนแต่บอกไม่ฟัง ซุมเจ้าบัดใช้คำแบบนี้ได้ เออ ใครบอกใครเตือนอะไรไม่ฟังว่าซั่น เออ บัดคนอื่นด่าข้อย ซุมเจ้าว่าเขาเตือนข้อยนะ เอาไว้เตือนพ่อเตือนแม่ เตือนญาติพี่น้องซุมเจ้าซะ ถ้าเตือนแบบนั้นฮะ อย่ามาเตือนข้อยดอก เขาบ่ได้มาหาข้าวให้ข้อยกิน อันใดเตือน อันใดแซะ อันใดเว้าใส่มันฮู้จักพี่น้อง ด่าโคตรเหง้าบ่ได้หยัง มันบ่ได้มีแต่ข้อยด่าเขา เขาก็ใช่ย่อย นะ เพราะฉะนั้น ซุมเจ้าสิอยากฮู้จัก ถ้าผู้ใดอยากฮู้จักก็เดินทางมาหาข้อย เออ สาวมนข้อยอยากฮู้จัก มาหาข้อย แล้วข้อยสินั่งเว้ากับเจ้าสองต่อสอง เปลี่ยนเวรกันมาก็ได้ ยินดีต้อนรับ เปลี่ยนเวรกันมา ถ้าอยากฮู้เรื่องนะ แม่นบ่ อันนั้นบ่ อันนี้บ่ อันนั้นบ่ อันนี้บ่ มานั่งเว้าอยู่นี่ บ่ต้องอย่ามาให้ข้อยออกมาประกาศเอาในโซเชียลดอก ข้อยจั่งสิได้เว้า ข้อยสิเล่าจัก 3 มื้อ 3 คืนนี่ อยากฮู้เรื่องใดแล้วข้อยสิเล่าให้ฟัง ส่วนสิเชื่อบ่เชื่อก็เรื่องแล้วแต่ซุมเจ้าอีกบัดนี้ อาบน้ำแล้ว มะนาวก็อาบน้ำแล้วเนาะ มันก็ตัน ว่าสิมาตอบอันคอมเมนต์ที่เขาเจ้าว่า เรื่องที่เอฟซีเขาถาม เขาอยากรู้ แต่ไม่พูด แต่ไม่ตอบ เพิ่นว่าได้ เรื่องที่เขาไม่อยากรู้ กลับเอามาพูด กลับเอามาตอบ ข้อยสิตอบไปว่า และเอฟซีเขาเป็นผู้ใด แล้วข้อยจั่งสิมาเว้าทุกเรื่อง เขาก็เป็นแค่ท่านผู้ชมคือกัน บ่แม่นบ่ มันบ่แม่นเอฟซีดอก ที่เขาอยากรู้อยากเห็นนั่น คือคนเขาอยากฮู้จักว่าเป็นหยังกัน อันนั้น อันนี้ อันนี้ อันนั้น เข้าใจบ่ ข้อยบ่จำเป็นต้องสิมานั่งเว้าทุกเรื่อง เข้าใจเนาะ เออ ข้อยบ่ฮู้ดอกว่าผู้ใดมาเบิ่งข้อย บ่มาเบิ่งข้อย ข้อยบ่ฮู้ บ่ฮู้แต่ว่า เออ เอฟซี แล้วก็สิมาว่าเอฟซีเขาถามมาเยอะ เขาบ่ได้มีถาม มีแต่ช่องแชร์ เรื่องมันบอกบ่ได้ มันก็บอกบ่ได้ เออ มันแม่นสิบอกทุกเรื่อง อันนี้ซุมเจ้ามาเว้าว่า เรื่องประเด็นที่เขาถาม ไม่ตอบ แต่เอาเรื่องที่เขาไม่ถามมาตอบ ถามเบิดที่เอาออกมาเว้าน่ะ คือเอฟซีถาม ถามเบิด เออ ข้อยก็บ่เข้าใจคือกัน เป็นหยังเขาสิมาบังคับให้ข้อยต้องเว้าอันนั้นเว้าอันนี้ เพื่อหยัง เพื่อจะไปจับผิดกันเหรอ เพื่อจะไปจับผิดกัน บ่ เพื่อจะหาจุดที่ว่าเรา เว้าผิดพลาด ว่าซั่นซะ เออ เอาเป็นว่าข้อยนะ อันใดข้อยเว้าได้ข้อยก็เว้าเด้อพี่น้องเด้อ อันใดข้อยบ่เว้าได้ข้อยก็บ่อยากเว้า คือเรื่องในครอบครัวนี่ มันบ่จำเป็น ข้อยก็บ่อยากมานั่งเว้าดอก เว้าไปจนนั้นซุมเจ้าก็จะเอามาสาวไอ้เนี่ย สาวใส่ให้กากิน บัดเว้าไปอีกเด้ มันมีบทเรียนมาแล้วมากพอแล้ว มันบาด มันเจ็บช้ำน้ำใจมามากพอแล้วเรื่องครอบครัวนี่ เออ เอาเป็นว่าให้มันจบ ที่ไผคนใดคนหนึ่งก็คือจบ แค่นั้นแหละ บ่ต้องต่อยืดต่อยาว บ่ต้องอยากมาถามดอกว่า คือบ่เว้าแน่เรื่องอันนี้ฮะ มันเป็นหยัง คือบ่เว้าแน่เรื่องอันนี้หั่น มันบ่ได้มาจำเป็นต้องสิมาตอบคนทุกคนปานนั้น เนาะ เรื่องไอ้เรื่องผิดกฎหมายไปจากที่เขา เออ ทุกอย่างมันคือบทเรียน บทเรียนคือผู้เสียคือข่อยบัดนี้ เสียเงิน เสียเวลา เสียนู่น เสียนี่ คือข่อย ข่อยบ่มีเงิน ข่อยบ่ได้มีการตั้งตนตั้งโต ย้อนหยัง เป็นเพราะปาก อันนี้ยอมรับ สาธุ ยอมรับเป็นเพราะปาก เพราะเขาเป็นคนปากไว เป็นคนบ่ยอมไผ นะ อันนี้ยอมรับ ไผสิว่าแนวใดก็ตาม อีตกอับ อีขี้ทุกข์ อี